也是一条连接山区、老沿海地区居民物资来往的百年古道，也是一条加速缅怀祖先、转向祭祖的追思古道，也是客家人来台开基产业的细缩影。今日要讲的故事地点，就在苗栗山區。觀眾朋友，這下吼，這片係銅鑼，啊，這片呢即係銅燒。這銅鑼啊吼，到銅燒有青島愛山，愛山當過呢有青島的家，還有骨頭。這只係我哋從古到到今我去行的啊。按到啊家啊吼，這邊呢有一位人哦，鄉里的啊吼，幾百年來啊，這哎呦，刻上個刻下，又個刻上，又個刻下來，哎呦啊吼，喺做乜嘅呢？有係政府，有係瓜子，瓜子會帶乜嘅東西呢？你看，這裡咋有看到冇？皮骨啦，因為瓜子會自家帶皮骨呢，神奇，同我去看一下，來。每一年嘅春分夜一日，就係銅鑼禮物瓜子嘅大日咧。我哋禮拜拄到安陽嘅機會，做得來記錄越完整嘅過程。今日愛燒嘅骨頭，記得刻上刻下，行嘅記下百遍。愛燒嘅骨頭，記得絕對係主角。聽到呢啊，我有睇到嘅瓜子喺上啊，就係我哋客家八言啊，係用講啊，客家八言，客家八言啊，大哥，你啊，叫乜嘢名啊？同我講一下好嘛？好，我都係有個下輩嘅天生房，我都係李玉剛。哦，你有講阿爸，你好，我所以啊，你哈，好即瓜子嘅時節啊，吼，啊你哈幾位係乜嘅？幾位係銅燒嘛，吼，啊兩位係銅鑼嘛，啊嘅銅燒是銅鑼啊，吼，青島嘅骨頭啊，你知乜嘅骨頭嘛？知乜嘅骨頭同我講一下。有一個海洋家，一個龍橋家。副條坎啊，那3條啊，真重要嘅骨頭係冇，真重要嘅。清朝時代都有誒，按舊啊，清朝時代都有誒。哦，啊你有刻過嘛？有咯，有啊。啊你下用辦法去刻啲骨頭咧？依家嘅啊嗬，有六太房嘅啦。我嘅天生房嗰個啊，我天前公跟營呢大片嚟嘅啊嗬。都講啊，我你下輩喺度好嘅咧。哦，即倆擂台主倆落布倆位許多嘅銅燒嘅。哦，故說你哋嘅是銅燒嘅位瓜子嘅時節，會轉來倆落布，係嘛？哦，係安樣意思哦。哦，啊，轉來倆落布啊，吼，所以哪一隻東西輕重要？這倆。一咋？係帶皮蛋啊！用唔安樣啊？頭兩嘢都來啊！頭兩嘢安來，頭兩嘢喺度準備啊瓜子嘅啊！哦，我啲咧，你哋嘅山房嘅位啊，銅燒來到咧銅鑼，然後嘅海洋家、青島家，哎呦，嘅下來，哦，來到咧落布呢邊，哦，來天樹瓜子啊，帶下皮啊，對唔對？嗬，你好，啊，就做在兩位歇困嘅意思啦，哦。禮物第3房嘅玉光伯係今年瓜子嘅主枝幹。羅福地銅燒嘅佢，從細都係刻過山頭，行過4公里長嘅古道，轉羅福係瓜子過年。加玉光伯又講，啲銅燒流銅鑼嘅山區，事實上有3條古道做得橫向來回。禮物行嘅就係虎頭坎古道。因為玉光伯無限準備瓜子，故所請佢嘅出嚟聽書，帶我哋行一小段當年嘅轉向之路。你下我嘅位置係乜嘢位？很多
斧头砍架。斧头砍架，嘿还有听讲过啊，我冇来过。李太哥，问你一下，你啊吼斧头砍架啊行下去，去为到哪？一行下都到銅蛇，同小是大下，嘿啊當過嘅行上去都銅鑼。銅鑼啊，誒哦同小都銅鑼。誒，一家啊吼，只路條擺啊吼，係馬上人行了斧頭砍架嘅。早期嘅人吼，我去銅鑼教做生意買春葉都要行，啊捱咩行千度啦，哦，因為我祖先啊吼，來台做啲銅鑼，啊我三房公曬到銅燒，啊我就瓜子呢吼，就要行一條街。哦，只同小行到銅鑼係一樣嘛？誒，走。哦，係一樣，即係去順條啊，喺散蛋糕一樣，做瓜子一樣。5點多行。天還蠻講，你就喺行嘅啊。誒，愛行啊！哦，呢度嘅拜拜可以嘅，要愛轉來銅燒安。你就是兩位斧頭砍架一樣，行落去個行去，係一樣講哦。係啊。啊，你啊真按電牛嘛做得行啊吼。做得。理會用到按理會哦。哦，慢慢嚟行啊！你係單管先落用啊。單管用咪用。佢做古床。哦。單管係有用啊。我行進來啊！好，慢慢嚟啊！好，來。有看到冇？斧頭砍骨頭實在當家，就因為佢嘅體型親家，蔡天人呢就喊佢做斧頭砍家，因為佢實在親快行。故所日本時代興建嘅烏米公路來取代，斧頭砍骨頭呢就悄悄嘅千少人行了。順着斧頭砍向下背行，捱到就來到銅社嘅。你下有浪漫嘅感覺，我哋蒙沙嘢哎呦，講哦，講哦，天龍夫婦咧，係，睇下睇過來，睇位，你同捱來了做乜解？喲。佢都我李天前來開發迄個木啊！哦，這係兩位？係啊！呢啲斧頭砍來到呀！哦，哎呀，斧頭砍都係呀後背，哦呀正後背哦，正方向嘅，哦，啊來到我李天前來開發咧，啊來。喺啲木啊！哦，嗰個幾位係銅鑼，兩位即係銅燒，其實從嘅銅鑼行到兩位來，錯，用乜嘅用嘅斧頭砍架行過來，錯，兩斧即係年嘅落貨房啊，係啦，有好多四合院，四合院嘅意思哦，係啊，喂，真厲害咧！平常時捱唐講嘅係三合院較多誒，錯，四合院捱幹過啊吼，哇！先講啊，還有個靈氣啊，有幹樹多，山清水秀，哎呦啊！呀哈，我窺視咧，多呀咧，看到咧，開陽古道100%嘅開陽古道，你看那路啊，按章木章子啦，其實以前也就會按嘅啦，但係木去章子啊，要頭擺最近開陽家就也出上嚟了。哇，真勁咧！有很多一點哦，一點啊，先講啊，還有個靈氣啊，有幹樹多。山清水秀，哎呦啊！又後背啊嗬，要5隻木金水火土，要5神。山5隻山。啊，你下看唔到啊？係要1、2、3、4、5。哦，按用排起來。排列整齊。啊呀，左右青龍，右有白虎環繞。按用包起。包起來。哦，看出來了，看出來了。我最愛兩位看得清清楚。看，你右手邊一定有。錯。有白虎。左青龍。那邊嘛有。嗰個山，一點點小山丘。故說啊，吼，兩位是風水寶地啊，吼，因為兩係風水寶地，啊，天晴宮啊，吼，佢啊，有乜個變化冇？有。我天晴宮，佢上天安度本家。就曬落去啊咩？曬落去，佢來比方魚啊，初步氣候去嘅吼，佢要
建舞台，用舞台见面。较早吼也有排料，文官呢爱下口，武官爱下马。下马下落嘿。哦，看到个牌坊之后下落。错，尊敬啊。皇帝颁的御准。哦，给牌坊。对。按用讲起来吼，经营了风水宝地有帮助多。有哦。俺大家来看俺五师同堂的石牌。哦哟，有，去看一下。好，好，你都抢题目哈。好。李屋嘅擂台主第三房李廷前，係當地真有名嘅醫生。因為直接來為銅鑼留童小老人看病，故所搬家過後就來到銅小呢位，起一間四合院。當好嘅風水地理，搬銅小嘅李屋子孫滿堂，有千個3人，文風咩當現身，出嚟千多博士級嘅優秀人才哦。歡迎來到龍獅堂。龍獅堂啦，一眼啲，嗱就係客家人有名堂嘅鄉里嘅龍獅堂。答對，哎呀，講冇錯啦，冇錯。啊，鄉里即同啲嘅鄉里嘅係冇？佢龍獅堂旁鄉咩係？哦，旁鄉嘅鄉旁嘅嘛係龍獅堂。係啦，半片子孫。哦，哎用講乜神奇啊？半片子孫啊？係啊，咁同哦。啊，眼啲咧，神奇。歡迎你來地方看，嗱四合院。係啊，好。nhìn下樣嚟，哇！呢度都呢位啊，嗬，只要被保護嗰種感覺啊，真溫馨嘅感覺。你看呢位，嚟塗姜條嚟看一下。哇！你看五世同堂，係嘛？你講嗰個鼻子這呢位咧？呀，五世同堂嗬，我李廷前公太嗬，傳下嚟五台，呀頭前愛四。偷腳牆，偷腳牆嘅意思唔係話貪唔實，就講養公婆都愛行財。哦，哎呀，就遷徙出嚟嘅，爭去包草田，草田咧包。哦，嗰樣是福建杜甫嗬，包到草田裏嗬，有三個鄉。呀，我台灣都我李廷前公嘅，係天鄉里嘅，一記嗬。87歲嗬，一件喪82年，8匹布，8匹布，試了一個匾額，五世同堂，佢嗬算全部唔知佢所變啦，唔可能講佢有一代，單個有一代啊，這都奇怪咯，奇怪，正想要問咧，帶下一匾額用咩帶？用咩帶下咧？係啊，一日代嗬，係田螺杯門樓嘅。牌坊啊！哦，原本係牌坊嘅。係。哦。1935年關島山太鐵堂搖踢啲嘅。哦。搖踢啲哦，我嗰度都同阿剝地喺背項。係。搖去改道變出來，上條標題啊。哇！你看呀。重見天日。重見天日繞一圈，還有轉來啊。就是不用到那邊，提醒大家，我哋肉頭拜哦，有啲在牌坊跟匾額。錯，也唔係講佢也真頭大嘅，唔係啦。沒有。也哦，8公年的事嘅。8公年咧，古蹟有看過冇？這幾位咧，你睇做得去名一下嘅靈氣啊。做得。五世同堂冇簡單嘅嗬，你看。五世同堂實在真難得，做得風水好，李屋喺地方上做千多好事，則有安好嘅福報。當時皇帝辦聖旨到李屋。歸路嘅透羅大鼓向眾親來通報，實在係千大嘅功用哦。李太哥，嘅天前宮啊，嗬，而老條拜呢，這個銅鑼嘅位，係冇？哦，辦到倆銅燒倆位，啊，故說倆位只係銅燒，只係嘅天前宮嘅天前嘅貨房，啊，故說嘅銅鑼嘅位。嘅老貨房啊，嗬，係老啲咩貨房共用嘛？佢嘅邊樣哦，係三合院咧。咦？3合院咧？係哦。哇，用不要用冇共用啊？嘅3合院，啲咩4合院？呀，嗬，是家來嘅天前宮嘅想法做嘅啦。哦。
哦按街坊嘅咩安排床咩安好呢？唔可以來看啊。銅鑼嘅禮物也係當地無限準備瓜子，挨到先莫搞草，先以另外一條開陽古道。斧頭坎古道和開陽古道做得講係平行嘅。經過斧頭坎過後，咪做得同意開陽古道，因為斧頭坎古道就係禮物嘅後背。古所記到都會行斧頭坎古道來回銅鑼，當年先民醞釀行嘅就係一條開陽古道。噔噔噔噔噔噔，開陽古道。哦，接得真好，也同時政工所做的意向圖啊。等下你講到意向吼，哎，不用下了，要麼講意向直接按用啦。嘿，佢咪按用，係啊，轉嚟開唔好查，佢哋當官，係啦，這當官，嗰日鹽，等下，唔該。因為鹽開燈，難免會多少會流失，見開會流停啊。所以佢鹽上就規定講，假使開到3米一銅鑼，可以有可能1%都會流失了。假使100件，先到5件不流失。假使佢開到1寸，真流失到半件也1件，佢最起碼還有4件左右嘅可以流失得了啊！這種野多呢，我較辛苦的、較生意的話，幾個鹽就先囤起來，搞本個數嘅人，就給大眾的鹽罐。哦，鹽罐係按用來哦，人家到鹽罐按來哦，鹽罐。你阿媽一神清，你看你係考驗嘅開陽嘅人嘅技術，個技術哦，你嘅技術較好誒，你流失都較少，流失較少，流得較多，就做得賣錢。就存到了，就存到牙已經開到太路係咪？牙就存到牙開始開了。哇！呀哈！哦，回事嘞，多牙嘞，看到嘞，開陽古道。其實那古道灣啊，啲銅燒都銅鑼3米以上，行哦。行了呀，又行到了，行了，哇，慢慢行啊哈。來，挨是冇上過，你看慢點哈。哦，挨下慢點。哇，冇簡單啊吼。嘉園以下嘅位所就係啲開陽古道嘅起點，也就係銅燒嘅南河里，終點啲銅鑼嘅九福村，全長4公里。唔過民國82年。開闢了沒有38線，古道本人切做上下2段，也下長存1公里天了。了解下頭班人用行路哈。真嘅呢，本人係是用挨腳啊吼，體驗一下老頭班人用慢行，開陽古道。開den同時會辛苦嘛？唔會，唔會。哎呀，好的，好。哇！這有奶家咧哈？有，哦，10家有奶家嘛有。嘉園啊，唔是冇留意呢，夜團將短短的300公尺天，小可事情啊。哦，阿媽訂咯嗬，訂咯，要加所以看下就以前就安尼，也冇賬號啊，從頭到尾安尼，要頭擺。最近開陽家族也去上來了。哇，真近呢！有很多一定哦，一定，很多100%嘅開陽古道，你看呢路啊，冇按章冇章記啦。其實以前也就會按的啦，但係冇去章記啊。我看製作單位關於來章的呢，挨來章好做得。其實人家都係提前一提數呢，人家啲嘅來家係平，佢自家就開上來差不多200公尺爬高啊！也提前一提數，嗰個從火焰山一直到個斧頭坎，也其實一度安尼加，客家話講訂呢個路安尼加咩？一共有9條，從最南邊呢有開頭擺開小茅啊，嗰有開火炭啊，哦，將也有安尼開陽家，其實也有菩薩頭啦，嚇，像鴉片。也有一條，也
也都伊個岔路也冇菩薩頭，頭擺應該冇菩薩頭，但係一落就會滑。哦，所以將個菩薩頭落去啊，就變到安尼啊。也像安尼冇菩薩頭人講奶家嘅，奶家，奶家，有奶嘅啦，奶家，也就薩家奶家冇重要。聽講哦，捱歇困嘅方法老偏人冇強用，用法冇強用呢，困嘅之地。小弟，你睇我先介紹下研究華山嘅第一步，就是覆水。覆水。係九華山嘅一個保育缸。哦。你還會教我們該東西呢？關到亮影就是底的哦。我們擠牛奶的時候呢，重點就是說你的位置是要蹲在它的大腿旁邊。像你冇菩薩頭人講奶家嘅，奶家，奶家，有奶嘅啦，奶家，也就薩家奶家冇重要。做啲按用講鮮面啊，吼，然後咧殺骨堆起來按用，吼，捱人啊，吼，好背嘅人啊，吼，就行家啊，行到千輕山按用。頭擺我開膽行哦，也下空數行都行到雙膝不接下肢啊！哎呦，真係冇氣咧，哎呦啊！王先生講。頭擺開鹽嘅人，凊彩開啊都會8個斤。假如基本嘅體驗算輕鬆啦。開鹽骨頭原本都係奶家，因為落雨過後路前跳，故所將會用殺骨來殺至台牌。哇！哎呦！哦，做點哈？耶！喂，冇咧哦，行體咧哦，團體咧。團體咧，先生，我接佢嘅樣，哦，接佢樣。兩邊係哪一條路啊？頭擺係按嚟接起來嘅，因為開一條路嗬，這樣切條。切條。我看到了後背有下去銅燒，也就去銅燒嘛。下去是就銅燒啊，也去銅鑼。銅鑼，哦，嗰種路條擺就愛食鹽，哦，上當個人愛食鹽。食鹽店面開上去。了解。哦，還有啊，那苗38係冇？呢條。一苗38頭路。頭路啦。哦，嗰種係你然後做啲視察雷都了位。做得。哦。兩邊開就做得。按好。咁樣繼續行哦。好，繼續行。嚟，哦，流汗咧。我接嘅隻。啊。也隻較平啦，嗬。較平。嗱，有冇按電？中央哦。天天有地咧了，哎呦！哦，也有排介紹古道。哦，對啊。不錯啊。對啊。沒撩一下。沒有，天天也白電了，我上了。也真電呢，也加油電哦。後山你冇上過？好，冇上過。啊，我講，我看埋。同講下中華人度開鹽家，光緒15年冇啲實驗。佢海上有4隻鹽罐，最本罐、中罐喺體格嘅。個碗裏一隻鹽罐，銅燒一隻，後龍一隻。啊，所以嗰個鹽爽呢，有一種鹽我開到像公園開到內山、銅鑼啊、三義啊、苗栗啦，以前交通唔方便啦。也冇火柴，也冇其他材料，只能夠用一支擔管，啱開入去。還有11號啊，11號，啱開入去。所以開鹽家這樣來，其實也唔止開鹽啦，佢開其他日用品也有啦。開入去，我開3扇出來。哇，3扇賣有誒？有啊。哇！啊，個山東山我開出去賣嘛。所以以前呢開單啦。所以一種很夯的行業。哦，我知。所以你路條擺一個交通冇方便，哦，故說我連個東西啊，哦，給愛買賣交易真難。真難嘿。故說你邊就有錢多嘅骨頭。做骨頭我依度開單嘅人。開單嘅人哦。個老人家講嗬，頭擺學武嘛，學武，然後武術係較強嘅。去做愛用跟原住民交界的地方，
防树的个勇士，55万号就开洋，他体力好，体力好就开洋，开洋。你看到那下下情况，你看古意盎然呐。这个当年盐商通往同阳所行的道路啊，古意盎然。来哦，我哋去看一下，嘛讲系古意盎然。来，继续行。我物资冇好啦吼，都说我就爱开洋啦。好嚟，好来，定定的行，我唔惊。定下你就唔会创山歌嘅啦，定起来也就难嘅啦。定下要点点，行了只行，开洋行，定下要点点。啊，那条古道有几久啊？有，有150多年了。穿过苗38线，就来到开阳古道嘅上半段，路长但长700公尺天天，加油，继续加油哦！真劲又讲，又讲哈，要沙头铺的行一完整，讲啊，看一下，看，呀，不用下了。你看，也地动的较大，也都较细。系啊，较细咧啊。佢主要就讲，保护也莫被变态啦。变态。那这有像个铁轨用用诶，两边还有夹起来，还有呀，刹骨啊，吼就唔会哎呦变态哎呦吼。大家知冇？虽然同手挖海，沙漠出产盐冇，因为早期都会用日头晒嘅方法来做盐。冇呢个日头冇按力，故所冇实质盐田。而对彰化、嘉义、台南买盐过后，用所呢愿意同手过后，再靠开盐古土送去神奇。行第一趟塞腿排过后，开盐古土咪挖圈终点了。嘿。嘿，我冲啊！冲啊，真冲啊！我个弱鸡啊，圆呢？唔会啦，后生人，轻有力，后生人轻有力，我看嘛该困了，来俾看，等等，要比青苔哦，当个下嘛该开养骨头，养的骨头到目前来讲，佢保存的挺完整，有个石头嗰度哈，亚端上有400-500公尺，佢刻上了1-20分钟。所以以前我一直同到同手，有平地嗰段本人開到太路嘅，就熱體，行村路也片，以前看冇人行的也留下了。有3條骨頭，也係開陽骨頭，有8片有2條加個斧頭砍，骨頭砍，有3條骨頭，佢有3個骨頭呢，都啲銅鑼同社會夾嘅，也都係屬於銅鑼嘅救護村。救護村附近就有一隻救法山嘛，也就距離救法山1圈。行過來10分鐘都行到。哪一條最有名？一條青江，保存得真好。我行按到骨頭啊，全台灣講保存安好嘅一首。一下全長1公里嘅開陽古土嘅體驗，到了可以結束了。雖然一下嘅古土但僅存1/4天天，不過保留下來嘅係最精華嘅路段。順着苗38線向上背行，我哋又來到斧頭坎。王先生講，呢邊有一位青重要嘅古土守護神，天初可以拜訪一下。哦，风跟你讲哈，哎呀，请讲，视野很好，视野很好，哇，要斧頭坎8公，然後來到呢邊做啲拜行，水頭田面全部有8公，3條也有，3條也有，去到拜一下，祈求一下哈，平安，大家平安吉祥，平安，以前冇做呀，主槍按嚟嘅傳統嘅石頭做嘅8公。等下，將來過去了看一下，我了壁同啲用石鏟過來。所以規地石頭也一地、2地、3地、4地、5地，個頭前啊，頭擺講6地8公，6地用6地石標。也係先有8公後有家，來來去去見過嘅人，天初會來參拜。因為呢片嘅古土呢，都係單邊嘅，一片清假，一片清平，比較較危險。
有北宫嘅保庇過後，才做得出入平安。哇！要做通宵，哪搭位？要全部全部係通宵。卡嗰度就碗里嘛。嗰片係碗里。因為完全要卡過啦。哦。迄講前浪嘅時間，海啊就全部看得到啊。啊，嗰種你看嘅，我本來有看出去嘅位係海啊。係海。虎頭坑北宮立在虎頭山嘅山頂，某個順巷就係之前修建嘅虎頭坑古塔，向下邊行就係銅燒嘅禮物。一條200-300年歷史嘅老樹誒，就裝啲古塔口，當場啲舒服來來去去嘅村民。哇，有看到冇？通體係蒙沙岩呐，來到呢位呢就有一個挺莊嚴呐，還有挺平靜嘅感覺。唔管啊吼，你喺這個銅鑼啊，吼一銅燒，行喺銅燒一銅鑼，行嘅開陽古道啊，還有個龍腳架啊，還有個乜個虎頭坑架，一直一個地方歇困喺那邊呢，就係呢位啦，九華山，你看你好唔好？哇，千手觀音呐！哦，呢邊咧香火鼎盛，聽講哦，挨歇困嘅方法老偏人冇腔用，用乜冇腔用呢？你困得之地。九華山立在頭擺嘅開陽古塔上，自從民國74年呢兩片成立嘅太行山寺拓廠過後，呢片就變咗古塔客山嘅人重要嘅休息站。太行山寺由福慧尼寺創建嘅。太天地位服侍觀世音菩薩，因為寺方冇接受信徒嘅供養，冇設功德箱，信徒就用麵條、米粉、香菇兩條物品來供奉。寺方就留一條食材做咗平安麵嚟留大家結緣，咪變咗心中留客山嘅人求平安、留補充體力最好嘅地點。除咗平安麵、平安茶，太行山寺最有名嘅一項寶就係太天地寶喲。小丹，然後我先介紹下九華山嘅第一寶，哦，就係福水。福水在哪啊？呢一度嘅，嚇。啊，看到你啦，甘露水啊！哎呀，喺九華山咧有個博玉缸。哦。博玉缸，呢一度嘅魚下邊咧不得之中甘露水，呢地寶就係福茶。哦，福茶。呢福茶呢就係九華山嘅第一寶。第一寶啊！福茶、福水、甘露水，講嘅呢都係夜碧水，前度心中都會當當來到了求水保平安、留持平。寺方每當太房留一條福水，本信徒免費嚟使用，變咗台灣最有名嘅潮汕聖地。太陽古塔上除咗太行山寺以外，還有另外一個最有名嘅景點，大家聽咗想唔到，佢竟然咪係留太陽古塔真有關係咯。哦，你啊，我位置呢，就係個比牛牧場啦，飛牛牧場啊。這當個係乜嘅呢？當個就係我哋開陽古塔啦。故所呢，我哋去看個開陽古塔以後呢，我去搞，我去哪邊搞？就係啦。比牛牧場啦，然後會搞乜嘅東西呢？你看到亮影就是地咧哦。嗨，美女。係。你好。你好。今晡日啊，我哋拿了關咧，會做乜嘅？回來。做這咧。擠牛。哇，擠牛奶係嘛？對。來看是地咧啦，吼。我記得尾巴輕微按用哈。還是要趕蒼蠅。哦，有個蒼蠅那種意思啦。我們擠牛奶的時候呢，重點就是說你的位置是要蹲在它的大腿旁邊。這邊。蹲下去，手伸過去就好了哈。我們來假裝一下，這是它的內內哦。至於虎口這邊，要圈緊。圈緊。圈緊之後，手不要鬆開，下面的手指頭把它給擠下去。哦。那就好啊。這樣子就好了。這樣就可以了。哦。那不要拉哦，不是用拉的。哦，重點用拉哦，重點來不通。假如見有那個初體驗嘛，看起來唔係真順利哦。唔看工作人員數字講咧，卡一下牛呢就結出來了，真勁係專業噃。
牧場嘅後山呢，有一條插路嘅通向開陽古道。第8個年前，一片無人開墾，草生到滿泥就係。8個年過後呢，呢片變咗千有名嘅觀光勝地。古道順風嘅變化，真見想都想唔到。哎呦，時間咪差唔多了，假如我再去銅鑼嘅禮物來去拜訪了。請講哦，呢位係哪邊呢？係李家嘅會計組帶嘅地方啦，老火鳳。哇，安泰哦！哦，阿爸，等下，傾水啊！咱以下了個薯條，安泰條嘅加冬薯啊，吼，399樣安泰。丫頭可能200年以上嘅啊，200年以上啊！你啊加冬薯啊，吼，還有個老火鳳啊，吼，哪一扎較先有嘅？一條加冬薯先有嘅。哎呦！請講哦，呢位係哪邊呢？係李家嘅會計組帶嘅地方啦，老火鳳，係冇？也係很多我哋來台主，18世祖應良公一個加持。也第一個來台灣以後啊，幾經遷徙，最後睇一個嘉慶一個年間啦，當來下邊嗰個建立一個紀念，睇下中埔大地震，以後啊，跪下倒塌，又到1935年大地震以後，當重建嘅。古時候按用算下來有幾多年？80年有了哦。有都幾經應該有85年。85年。85年。哇，你看保存按好按講呢，吼，李太哥。我啊，烏卡嘛有愛用嘅老虎啊，我出到啊，吼，你冇恐用啊，我嘅老虎啊，吼，嘅屋頂係紅色嘅，吼，還有啲大廈，吼，啲大廳大堂愛用啊，吼，看伊嘅梯啊，吼，冇恐用嘅，用咩愛用啊？因為啊，我要主堂係喺摸海石，摸海石。古時啊，一個屋頂嘅改建啊，做唔得用紅色嘅。用蠻種嘅紅色。因為佢啊，佢那個摸海變紅氣，唔想看啊，起碼個情形。係啲咧，熟咧。古早佢有個同時有個內堂啊，內堂啊，內和堂。內和堂。都嘛個用鵝卵石啊，用安嚟貼。因為啊，佢意思也係共用，因為佢摸下隻佢可以去發多我鑽孔啊，我發痛。做唔所以話做唔得用水泥。來睇，縫絲，佢內和堂嘅地洞王嗰啲鹽點啊，亦都很多啊，亦都很多粉金線，要做起啊，科技冇辦法得，所以佢天地先生佢隔路盤嘅時候，佢一個點佢做唔到，好多佢都一個基準點。差不多佢可以方便佢天線。古時候你咋，我看到你個沙鼓啊，吼，排到按用圓形，按用同心圓，按用粗皮按用。嘅古時候你中心點之類嘅，你講嘅粉金線，按用意思。粉金線。粉金線係客家建築當中嘅一大特色。簡單嚟講，就係確定兩脈兩嘅行。粉金線填好過後，就代表為屋主出頂、出櫃，還有出入嘅未來運勢。通過禮物對建築一間住戶嘅時節，還當對中國搶來千有名嘅地理師來看風水。兩名後代子孫李祥虎，還以外上嘅左右兩片石刻上燕涵綠水青山，離看紫袍金帶也12隻詩，來勉勵子孫。莫唔記得做喎一個好地理，係有可能會出太乾嘅，還當用特殊嘅屍體來刻，希望子孫做得實盲讀書，因為唔讀書一條詩就唔識，真嘅係用心良苦啊！
通过木口杯还有一条大架动树，咩老祖屋嘅体力有关系咯。对。哇，安泰哦！哦，阿爸，等下，看水啊，咱以下了只薯条，咱以下。你看有吉他啊，安泰啊，冇办法哎，冇办法，用上瘾冇办法，要用抱起来呢。三百元都难抱啊！山上营养有办法，等下，你看了有结果。喂，阿爸，你阿妈该输啊？加冻树哦，安泰条的加冻树啊吼，399样安泰。也条可能啦，250年以上的啊。200年以上啊，250年了吼。你加冻树啊吼，还有个落火房啊吼，哪一扎较先有的？一条公司先有哦。一条公司先有的。哎呦，阿爸，你讲个地理师啊，吼，你讲你加冻树还有个落火房啊，吼，有关系冇？你个地理师有关系冇？有咯，也都乜个了。冇係也都愛個也個，較有數量哦大啊。哦。講聽年啦，冇係嘢咩嗬？哦，我知咧啦，嗰個落貨房子嘅冇係嘢啦，嗬，落條擺嘅地理師店嘅，哦，其實講啦，學了加凍樹啊，嗬，做到啲老嘅冇係啊，所以應用啦，會聽年，哦，據說咧加凍樹一定會留嘅，希望。現在地理先生啊，嗬，都愛做嘢，南面都上錢啊，嗬。要出龜，也要出夫，也要出蛋啊！吼，現在我來台做啊！吼，不過我出夫出龜，出夫出財都好嘅啊！哦，冇得出，我出龜啊！哦，冇得出龜啊！好，要蛋，要係就好咧。哦，嗰種意思就係講唔可以挑難啦。玉江北漢講。當時青島嘅地理師來到李屋嘅祖屋，都講屋嘅險錯嘅，應該愛偏視地位，爭做得出蛋又出財，韓國子孫嘅甘願發達。內地啊，亦係當年對台主強求子孫人旺財旺，不求改名嘅考試啊。今日瓜子，李屋6房嘅子孫，全部300人都不轉來，佢哋記住嘅儀式咪當貼片咯，遵循古禮。用豬羊來祭拜，行3獻大禮。阿爸，你下瓜子喺準備按到嘅東西啊？還有啦，吼，有乜嘢？你係乜嘢？發辦一定會啦，當然瓜子一定會發辦嘅。佢怎麼發啊？兩會發啦，等我簽好啊，兩會發啦。觀眾朋友，兩會發啦。啊，你是春天才會發啦，春天兩會發，拍手。很好哦，好阿爸，也簽無限啊，吼，我哋係有談講嗰個有起價起啊，送價送啊，吼，嗱上位6個以下，有馬上人做嘅突然去6個以下嘛，好用得。起價起鴨，送價送鴨，也係李屋對中國影響延續到呢下嘅習俗。身為主機關，玉江北食材簽無限。故所呢就派嘅新堅果，還有特賣子來俾大家來收嘅。哦，我哋啊，吼，行嘅開陽骨頭啊，吼，還有一隻輕重要嘅東西，之後呢，我哋會理解嘅瓜子，會用乜嘅東西？騰，拍手，大家拍手，哦，有看到冇？呀4隻兩對，起價起鴨喎，我哋。裝飾個清醬誒，吼！謝謝。阿姐，你愛用粥啊，吼，會清淡無？愛用起起來，有辦法？有地包一記做嘅迄冬天嘅醬筋，但我較紫啊。哦，那地包同你煮嘅，吼。一記啦，一記做嘅，一記做嘅，愛用。嗰樣安尼，愛安尼做嘅長吼，2個熱啦。用在熱愛強去。黃嘅嘛油哦。啊，黃嘅安尼強去熱蒸碗。出啦，我啊，大滾嚟啊，嗰啲啊用在烤蛋就
当好咩？良心咪靠的。按用啦，这今晚俺来按用。哎，那呀，你靠咪有看到嘛？有看到咧。那还鸡啊？哎，鸡有老有乜解无腔用嘅？地方要修改一下。养鸡就像什么样的啦？咪都生来啦，安尼啦。难怪咯，一带下还有咧乜解啊？哦，你系小鸡啊？有大鸡有小鸡啊。哦，俺哋咧看到係雞肝哦，你看咧做很厲害哦，用乜解做嘅啊？雞爪嘅，雞爪嘅，哦，嘅指甲係嘛？雞指甲。阿叔你真厲害呢，要不要用？你馬啥講嘢啊？我出個上嘅啊，我出個做。上去拍手。哎呦，厲害哦！你係乜解？你係拿起來，你同我講一下，我先本講條看一下。蝴蝶。蝴蝶哦，你乜解做嘅啊？你蝴蝶呢？鰭啊。鰭啊，有嘛？講啦哈，拍手，真勁哦！哦，起雞起鴨哈，李太哥，今日啊哈，真勁，感謝再感謝啊！你還第一擺看到呢哈。但每幾個素兒色彩很好，咪真有創意喲。今日瓜子嘅製品，除了起雞起鴨以外，但每幾還用豬肚做拍圖嘅，用豬耳做一隻風。希望祖先今日做得真歡喜。阿姐啊，我哋做嘅起雞起鴨資料未了，等下我拿到做飯嚟嘛。你講下吧，你講，那有獎嘛？有，真獎啊！你看你起，因為都係幾種嘅，啊，有冇按厲害咧？哦，厲害啊！吉時一到，所有禮物子孫向等祖母後輩嘅禮物總譜出發。也係禮物一年當中最重要嘅大事情，每一年都會按樣歸旁人慎重追演，表達對祖先嘅感恩和思念。元哥阿爸，今日啊，瓜子有筍嘛？有啊，青筍絲，青筍絲啊，天公有寶貝，有寶貝啦，好多水啊，天公有寶貝啊，好嘅，哦，我剛剛都已經歡喜哦。因為啊，俺人從古到到今啊，記錄了銅燒至銅鑼嗰邊嘅家，青島家，還有要田連人李家，來看到了，哦，真盛大嘅瓜子啊，今日啊，真真歡喜，看到了瓜子，嘛有記錄到俺人嘅從古到到今愛看嘅骨頭啊，真歡喜，感謝啦！今日從古到到今收集嘅開陽古土、老虎頭坎古土，都有自家嘅故事、自家嘅生命力。對開陽古土上，能看到先民早期為了得到物資嘅辛苦；對虎頭坎古土上，能看到銅鑼禮物來台嘅歷史。更加重要嘅係對祖先嘅感念，還有家族嘅凝氣力。還有不忘本、飲水思源嘅精神，就係客家人最大嘅驕傲。從古到到今，人啲魅力，看到嘅感通，留真情。